హాయ్ ఫ్రెండ్స్, ఉసిరికాయ నిల్వ పచ్చడి పెట్టబోతున్నా ఫ్రెండ్స్. చూడండి, ఉసిరికాయలు కేజీ ఉసిరికాయలు తీసుకున్నా. ఇవి కడిగి పెట్టుకోవాలి. ఉసిరికాయలని కడిగేసుకుని ఒక క్లాత్ మీద వేసుకుని ఈ ఉసిరికాయలని తుడిచేసుకోవాలి. ఒక 2 గంటల పాటు ఎండలో పెట్టాలి. వంద గ్రాముల చింతపండు తీసుకుని వాటర్ కాచి వేడి నీళ్ళల్లో నానబెట్టాలి. చింతపండుని 1 స్పూన్ మెంతులు, 2 స్పూనులు ఆవాలు వేసుకుని ఫ్రై చేసుకోవాలి. చూడండి, ఆవాలు మెంతులు ఫ్రై అయిపోయాయి. ఇప్పుడు ఇవి చల్లారిన తర్వాత పొడి చేసుకోవాలి. వేరుశనగ ఆయిల్ తీసుకున్నాను ఫ్రెండ్స్. నేను ఏ పచ్చడి పెట్టినా వేరుశనగ ఆయిలే వేస్తాను. ఎందుకంటే ఈ ఆయిల్ వేస్తే పచ్చళ్ళు నల్లబడకుండా ఉంటాయి, రెడ్ కలర్లో కనిపిస్తాయి మనం పెట్టుకునే పచ్చళ్ళు. అందుకోసం వేరుశనగ ఆయిలే వాడాలి. ఈ ఉసిరికాయల్ని గంట పాటు ఎండలో పెట్టాను. చూడండి, బాగా ఆరాయి. ఉసిరికాయల్ని ఫ్రై చేయటం కోసం ఆయిల్ని పెట్టాను. ఆయిల్ వేడవుంది. ఇప్పుడు ఉసిరికాయలను వేస్తున్నా. ఆవాలు మెంతులు ఫ్రై చేసుకున్నాం కదా, ఇలా పొడి చేసి పెట్టుకోవాలి. చింతపండు పిసుక్కుని గుజ్జు తీసుకుని పెట్టుకోవాలి. ఇలా ఉసిరికాయలు ఫ్రై చేసుకునేటప్పుడు మీడియం ఫ్లేమ్లో పెట్టుకుని ఫ్రై చేసుకోవాలి. ఉసిరికాయలన్నీ ఫ్రై అయిపోయాయి. ఇవి తీసేసుకుని మిగతాయి కూడా ఫ్రై చేసుకోవాలి. ఉసిరికాయలు ఫ్రై చేసుకున్నాం కదా, ఈ ఆయిల్ సగం తీసి ఇప్పుడు చింతపండు గుజ్జుని వేసుకుని ఫ్రై చేయాలి. చింతపండులో వాటర్ వేసాం కదా, ఆ వాటర్ అంతా డ్రై అయ్యే వరకు ఈ చింతపండు గుజ్జుని ఫ్రై చేసుకోవాలి. ఓకే, చూడండి, ఫ్రై అయిపోయింది. ఇప్పుడు గ్యాస్ ఆఫ్ చేసి ఇదంతా చల్లారనివ్వాలి. చల్లారిన చింతపండు గుజ్జుని ఉసిరికాయల్లో వేసుకోవాలి. పొడి చేసి పెట్టుకున్నాం కదా, ఆవపిండి మెంతిపిండి వేసుకోవాలి. కళ్ళుప్పు తీసుకుని మిక్సీ పట్టాను. 100 గ్రాముల ఉప్పు వేసుకోవాలి. ఒక కప్పు వెల్లుల్లి వేసుకోవాలి.
100 గ్రాములు కారం వేసుకోవాలి. ఇవన్నీ కలిపేసుకోవాలి. కేజీ ఉసిరికాయలకి 100 గ్రాములు కారం, 100 గ్రాములు ఉప్పు, 100 గ్రాములు చింతపండు, 1 కప్పు వెల్లుల్లి, అరకిలో ఆయిల్, వేరుశనగ ఆయిల్ వేసుకోవాలి. ఇదంతా బాగా కలిపేసుకోవాలి. ఉసిరికాయలు ఫ్రై చేసిన ఆయిల్ ఉంది కదా, ఆ ఆయిల్ని వేస్తున్నా. ఈ పచ్చడిలో కొంచెం సాల్ట్ పడుతుంది, ఇంకొక స్పూన్ సాల్ట్ వేస్తున్నా. ఓకే అండి, సంవత్సరం పాటు నిల్వ ఉండే ఉసిరికాయ పచ్చడి రెడీ అయిపోయింది. ఇప్పుడు ఈ పచ్చడిని వేరే డబ్బాలో పెట్టేసుకోవాలి. ఓకే ఫ్రెండ్స్, మా రెసిపీస్ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్ ఫ్రెండ్స్.